మ్యామ్ ఫస్ట్ ఇంటర్ కోర్స్ అప్పుడు పెయిన్ ఉంటుందా? యా మోస్ట్లీ చాలా మందికి మైల్డ్ డిస్కంఫర్ట్ ఉంటుంది, బట్ కొంతమందికి మైల్డ్ పెయిన్ అనిపించవచ్చు. సో అంత పెయిన్ అయితే ఏముండదు. మ్యారీడ్ ఉమెన్ ప్రీఫిక్స్డ్ మైండ్తో వెజైనా హైమెన్ బ్రేక్ అయ్యేటప్పుడు పెయిన్ ఉంటుంది అని భయపడుతుంటారు. బట్ రియాలిటీకి వెజైనాలో ఉండే హైమెన్ ఇట్స్ ఎ థిన్ ఫ్లెక్సిబుల్ మెంబ్రేన్. సో అది బ్రేక్ అయ్యేటప్పుడు అంత ఎక్కువ పెయిన్ ఏమీ ఉండదు. కానీ కొంతమందికి ఆ నర్వస్నెస్ వల్ల ఆర్ యాంగ్జైటీ వల్ల వెజైనల్ మజిల్స్ కాంట్రాక్షన్ లోకి వెళ్తాయి, ఆర్ వెజైనల్ డ్రైనెస్ ఉండొచ్చు, ఆర్ ఫాస్ట్ ఆర్ ర్యాపిడ్ పెనట్రేషన్ వల్ల కొంతమందికి పెయిన్ అనిపించవచ్చు. కానీ ఇంటర్కోర్స్ తర్వాత హెవీ బ్లీడింగ్ ఆర్ అబ్నార్మల్ డిశ్చార్జ్ వస్తే మాత్రం మీ డాక్టర్ని కన్సల్ట్ చేయండి.